আসসালামু আলাইকুম এভরিওয়ান, সকল কিতা করো, বালা নি? আমি আলহামদুলিল্লাহ বালা আছি। আজকে আমি ইদর লাগি কিতা বানাইরাম দেখউক্কা। ইতা সকলে জানইন সিলেটি নুনর বড়া। আর সিলেটি নুনর বড়া কেউ কেউ কিতা কইন, কিতা কইন, নুনর পিঠা না কিতা কইন, ওতা কইন। তো আমি যে সময় বানাইছি না, এই সময় আমি আর অত কিতা আছলাম না, ভিডিও করতাম নি না করতাম না, ওতার মাঝে আছলাম। বাদে আমি কই দেখি সুন্দর লাগের না নি, বাদে আমি কই দূরো করিলাই, করলেই কেন কিতা। তো সুন্দর সুন্দর করি কাটরাম, দেখতা পাররা আপনারা যে সুন্দর করি একটা একটা করি আমি যে সুন্দর করি কাটছি, কাটিয়া ওলাখান সকলটি একলগে একটা বউলর মাঝে থইছি। পরে অখন আরো রইছে, আরো কই কাটিলাই, কাটিয়া শেষ করিলাই। আমি যেবলা যে সুন্দর করিয়া সকলতা পারি। পরে সবটি একলগে করিয়া ফ্রাই করমু, আর আপনারার লগে মাতমু। আপনারা আমার ভিডিও দেখতে থাকউক্কা, আর ভিডিওর লগে থাকউক্কা, আর এনজয় করউক্কা। ভিডিও বালা লাগলে like, comment, share করতে আপনারা ভুলবা না। আর সকল আমার লগে থাকো। যে সুন্দর সুন্দর বড়া, পিঠা, হান্দে সবে ইদর সময় বানাইন। আমারও শখ লাগলো, ইদ আর বেশি দিন নাই। শপিংর লগে লগে অত থুড়া থুড়া বানাইলাই। তো সবতা করতাম পারি, মাশাআল্লাহ, কম নাই। তো দেখতে থাকউক্কা খালি। আজকে আমি ইদর লাগি কিতা বানাইরাম দেখো, বানাইয়া হারছি, পরে মনে অইছে ভিডিও করতাম, পয়লা তো আর জানা করছে না। তাহলে তো এখন দিন হইছে। বানাইরাম যেন দেখাইতাম না, মাইনষে বাদে বুঝবো আমি মনে কর কিছু খাই, কিতা বানাই না, খালি খাই আর ঘুমাই। আমি সকলতা বানাই। যে সুন্দর বড়া অইলো, আপনারা সকলে করিলাইছইন নি বড়া, জানাইন জানো। যে নাইস নাইস বড়া অইলো, আমি যে সুন্দর করি পারি, সকলতা ইদর লাগি বানাইতাম। যে সুন্দর অইলো, খাইতে কিলা অইবো জানি না। অই গেছে আমার বড়া, এক সাইডে দিলাম, আমি লামাই লাইলাম। তো দেখতে পারছইন, সবটি আমার একটা একটা করিয়া করিলাইরাম, আর খুব সুন্দর অইছে, আর যে সফট অইছে, আর যে মজা অইছে। আমার বড়া যদি আপনারার বালা লাগে, like, comment, share করতে আপনারা ভুলবা না। আরো থুড়া রইছে, ফ্রাই করিলাই। তো আজকে ও পর্যন্ত থাকউক, সকল বালা থাকো, খুশি থাকো, সকলরে ঈদ মুবারক। আল্লাহ হাফিজ, আসসালামু আলাইকুম।